ละโงกเหลืองจ้ะพี่น้อง บัดนี้ หมู่หน่อยหนึ่งเนาะจ้ะเนาะ โอ้ย สะออนสีเพิ่นพี่น้อง ดอกสุดท้าย ยังในกะต่าเฮาจ้า บัด หมู่นี่ได้ขึ้นมาแบบงามเลยจ้า น้องสิวิดเห็ดให้เบิ่งอีหยัง ย่างมาพ้อจ้ะ อยู่ข้างทางย่าง นี่จะเห็ดเผิ้งแดงคามพี่น้อง นี่จ้ะ ทางนี้ก็มีจ้ะ นี่ทางเดินนะจ้ะเนาะ สวัสดีจ้า สวัสดีเอฟซีสู่ผู้สู่คนนะจ้าพี่น้อง มื้อนี้ชีวิตเฮ็ดพาเข้าป่าคือเก่าละจ้า มาลุ้นนำกันว่าจ้า ว่าสิหมานเห็ดหยังบ่จ้ามื้อนี้ ว่ามาเข้าป่าสายๆเนาะจ้า เดินทางมากับรถยางรั่วกลางทางจ้ะพี่น้อง เลยถ่าเปลี่ยนยางอยู่จ้ะ ไปจ้า ไปลุ้นนำกันจ้า มื้อนี้สิหมานเห็ดหยังแหน่เนาะจ้าเนาะ จ้า ดอกแรกแห่งหมานของเฮาจ้ะ ละโงกขาวจ้ะพี่น้อง นี่จ้า นี่จ้า แม่เพิ่นมาพ้อเห็ดเผิ้งขาขนจ้ะพี่น้อง เบิ่งท้องเพิ่นเลย เฮ้ย เบิ่งท้องเพิ่นสีส้มเลยแม่ ยังบ่ทันเฒ่าเลยจ้ะ นี่อีกดอกหนึ่ง จ้า ถ่าลุ้นนำกันอีกจ้ะ ตอนนี้เราก็มาเจอแล้วจ้ะพี่น้อง บานคือเก่าจ้ะ จ้า โงกบาน เอาอีกจ้ะ ดอกหนึ่ง จุ่มจ้ะพี่น้อง เห็นจุ่มเดียวบ่จ้ะ นี่จ้ะพี่น้อง แดงคามจ้ะ เดี๋ยวจะดอกอีกแล้วจ้า นี่คืออีกจ้ะ เป็นขาตันอยู่จ้ะ โกนแต่ยังอยู่จ้ะพี่น้อง ดีอยู่ บ่ได้จ้ะ แดงคามจ้ะ พี่น้อง ขานี่ เงาเวิดจ้ะ เอาได้แต่ดอกจ้ะ เริ่มใหญ่เพิ่นแฮ่งกินเลือดเข้าไปพี่น้อง โกนคือกันจ้ะ ไป อุ้งนกจ้ะ อุ้งนกหน่อย จ้ะ นี่ นี่แหละจ้ะพี่น้อง ถ่าเบิ่งนำกัน แม่นบ่ ชีวิตเฮ็ดว่า โอ้ย แล่นดีจ้ะ เป็นใบตองตูนๆ พี่น้อง โอ้ย มื้อนี้มาสายบ่เป็นตาหมานดอกของพี่น้อง เพราะว่าเขาเก็บเบิดแล้วจ้ะ ชีวิตเฮ็ดมาฮอดเขาก็ได้เต็มตากันเบิดแล้วจ้ะ แม่นเบิดด้วยจ้ะ เงาเป็นเงาอยู่ จุดนี้แห้งหลายดอกจ้ะ พี่น้อง หลุดเต็มเลย มันสิมาอุ้งนกยังบ่จ้ะมื้อนี้ นี่จ้ะ ตัวนี้จังแม่ จ้า นี่จ้ะ นี่ใส่เบิ่งจ้ะพี่น้อง จ้ะ เก็บเห็ดหมู่เดียวหั่นเด้จ้ะ ไหนคะ อู้ พี่น้องนี่ไง จั่นจุ่มนี่จ้า อุ้ย มื้อนี้มาเห็ดอุ้งนกนี่ล่ะพี่น้อง มาสวยหลาย รถก็บ่เป็นใจจ้ะ เห็ดชนิดนี้แกงแซ่บแกงหวานกันล่ะจ้ะพี่น้อง นี่จ้ะ นี่จ้ะ แม่นละ จ้า โอ้ย ดอกงามแฮงพี่น้อง อุ้งนกก็ได้ ตาสะออน เห็ดเผิ้งแดงขาเตี้ยพี่น้อง จ้ะ ว้า พ้ออีกแล้วหมู่หนึ่งจ้ะ อุ้งนกพี่น้อง นี่จ้ะ เนาะ อุ้งนกจ้ะ นั่นอุ้งนกนี่ จ้า เผิ้งแดงขาสั้นจ้ะ ไม่ใช่เผิ้งติ้วจ้ะพี่น้อง เอิ้นได้หลายซื่อ มีอีกจ้ะ มีอีก อยู่หกแฮงพี่น้อง ดอกใหญ่ๆ เลยจ้า สวยนะจ้ะ นี่จ้า โอ้ย พี่น้อง มาเป็นจุ่มนี่จ้ะ ดอกนี่แข็งดีหาย นี่จ้ะ จ้ะ พออีกแล้ว เฮ็ดอย่างอื่นพันเห็นเด้อจ้ะพี่น้อง ห็นแต่อุ้งนกจ้ะ อุ้งนกขึ้นหลายแฮงจ้ะมื้อนี้ โอ้ย ตัวนี้งามแฮงจ้ะ เห็นเป็นหมู่เป็นหมู่เลยเด้อจ้ะพี่น้อง ตัวนี้เพิ่นสอดใบตองเนาะจ้ะเนาะ มื้อวานบ่ค่อยเห็นจ้ะ สอดใบตองขึ้นมาแซ่เลย ไปจ้า ลุ้นไปนำที่เห็ดยาวๆจ้ะ นี่จ้ะ ดอกใหญ่แฮงจ้ะตัวนี้ พี่น้อง บ่ต้องเห็นเห็ดเผิ่งเลยจ้ะ นี่จ้ะ เผิ่งข้ามนะจ้ะ โอ้ น้ำนะ งูเอือจ้ะ นี่จ้ะพี่น้อง อุ๊ย สีงาม อุ้งนก อุ้งนกขาวจ้ะ พี่น้อง ขึ้นบ่ได้ ดูเลือดนี่จ้ะ น้องงูขาวจ้ะ จุ่ม จุ่มใหญ่ๆพี่น้อง กำลังสิโผล่อีกแล้วจ้ะ สองจุ่มเหมือนใหญ่เลยจ้า จ้า พอละโงกหมู่หนึ่งจ้ะ งูขาวจ้ะพี่น้อง สายๆ เพิ่นกำลังโผล่อีกจ้ะ ว่าสิมาแต่เช้าก็มาบ่ได้ รถยางหัวพี่น้อง โอ้ หลุด เดี๋ยว อ่ะ มันจะให้สามดอก จ้า พอละโงกขาวหมู่หนึ่งอีกแล้วจ้ะ เฮ้ย ดอกใหญ่เด้อพี่น้อง เป็นแพ็คคู่จ้ะ แต่สะออนแฮง เอาแต่สิบ่พอแล้วจ้า จ้ะ เอาไปอีก นี่ไข่ ไข่ ไข่ ไข่ใหญ่เลย ไข่พี่น้อง ใหญ่แฮงจ้ะ นี่จ้า กลางแสงแดดเลยเด้อพี่น้อง อีก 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 ยังอีกจ้า ยังอีก ดอกสุดท้าย ยังในกระตาเฮาจ้า ไป หมู่นี่ ได้ขึ้นมาแบบงามเลยจ้า ตัวใหญ่จ้ะ หนึ่งดอกงามจ้า แม่พ้อหมู่หนึ่งจ้ะ กำลังขึ้นอีกแล้วจ้ะพี่น้อง ใบตองหลายพี่น้อง แนมแนมก็บ่เห็น แนมดีๆจ้ะ อุ้งนกจ้ะพี่น้อง อุ้ย แข็งดีแฮงจ้า จ้า ตัวใหญ่จ้ะ เอาแต่ดอกใหญ่มันจ้ะ ดอกใหญ่เอาไว้ ลูกกอใหญ่จ้ะพี่น้อง ดอกงามเลยจ้ะ เฮ้ย โกดเฮ็ดดี ก็อ้าวจ้ะ อุ้ย งามแฮงพี่น้อง ข้างในมันงามจ้ะพี่น้อง นี่จ้ะ ดอกงามแฮง นี่จ้ะ จุ่มหนึ่ง โอ้ย งามแฮงพี่น้อง นี่จ้ะ มาหมู่กันอีกกันจ้ะ งอกจ้า งอกขาวอีกแล้วจ้ะพี่น้อง กำลังโผล่นะจ้ะเนาะ เอาทั้งพี้อีกจ้ะ มีสองดอกจ้ะ นี่ดอก นี่จ้ะ อีกดอกหนึ่งจ้า ถ่าลุ้นนำกันอีกจ้าพี่น้อง งามๆ เลยจ้ะ งอกดองจ้าพี่น้อง นี่ดอกหนึ่งจ้ะ อุ้ย สีสันงามแฮงจ้ะ เห็ดขาวดีงามๆ จ้า อุ้ย จูมมันดอกหนาๆ เลยพี่น้อง งามคักจ้า เห็ดเผิ้งจ้า เผิ้งขาขนจ้ะพี่น้อง งอกเหลืองจ้ะพี่น้อง บัดนี้ หมู่หน่อยหนึ่งเนาะจ้ะเนาะ อุ้ย สะออนสีเพิ่นพี่น้อง สีงามเลยจ้า คุณนะพี่น้อง งามแฮงสีเพิ่น ไปจ้า ไปเอานำแม่อีกจ้า เอ้ยจ้า อันนี้บ่ทันโผล่ปานใดจ้าพี่น้อง ยังเป็นไข่อยู่ แต่ว่าไข่น้อย เพราะเพิ่นดอกน้อย ก็อยู่เฮ้ย นี่ ไข่นี่บ่เอา มาให้ดึง จ้า เออ กอใหญ่จ้ะพี่น้อง จ้ะ เอาทั้งนี้เก็บ นี่ใช่ นี่ ใส่ละ นี่ใช่ โอ้ นกจ้ะพี่น้อง โอ้ นกใหญ่ดอกหนึ่งจ้ะ จ้า จวกจุ่ม เก็บดิ เผิ้งจ้า เผิ้งแดงจ้ะพี่น้อง ดอกงามเลยจ้า เห็ดกอใหญ่จ้ะพี่น้อง มา กำลังงามเลยจ้ะ รังเขียวดอกง่ายๆ จ้า นั่งแหล่จ้ะพี่น้อง ดอกงามเลยจ้ะ เห็ดตัวนี้เอาได้ไหม รังเขียวดอกนี้เอาได้บ่น้อ โอ้ ได้อยู่จ้ะ แข็งดีจ้ะ นี่จ้ะ โอ้ย ดอกงามให้กันเลย นี่พี่น้อง ดอกใหญ่จ้ะ กอใหญ่จ้ะ นี่จ้ะ กอใหญ่จ้ะ อีกดอกหนึ่งพี่น้อง นี่จ้ะ โอ้ย พี่เขาพี่อีกดอกหนึ่งพี่น้อง เขาเคลียร์ไว้บ่พี่ นี่จ้ะ เผิ้งแดงข้ามจ้ะ พี่น้อง โอ้ งามแฮงจ้ะ น้องสิไปเฮ็ดให้เบิ่งอีหยัง ย่างมาพ้อจ้ะ อยู่ข้างทางย่าง นี่คือเห็ดเผิ้งแดงข้ามพี่น้อง นี่จ้ะ ทางนี้ก็มีจ้ะ นี่ทางเดินนะจ๊ะเนาะ จ้ะ เก็บกันเลยจ้า เก็บกันเลยจ้า โอ้ย พี่น้อง งามเลย มันสิมานก็บ่ยากจ้ะ อีกจ้ะ นี่จ้า ซอยชีวิตเห็ดนี่จ้ะพี่น้อง งาม ไปที่อีกจ้ะ ยังบ่ทันเบิดจ้ะ ยังบ่ทันเบิด นี่จ้ะ เอาจุ่ม จ้า ก็สิพาพี่พาน้องกลับบ้านแล้วจ้ะ มาสรุปเห็ดกันเนาะจ้ะเนาะ มาเบิ่งยอดเห็ดของเฮา มาฮอดป่าสายๆ จ้ะ นี่จ้า ยอดเห็ดของเฮา ตัวนี้เป็นกะต่าของชีวิตเห็ด สองกะต่านี่จ้ะ เพราะว่ามากับแม่เนาะจ้ะเนาะ ตัวนี้เป็นของอาวกับอาจ้ะ หมานคือเก่าจ้ะพี่น้อง ก็มีเห็ดละโงก เห็ดเผิ้งครามเนาะจ้ะ เห็ดขาวดิน เห็ดกอใหญ่จ้ะ หลักๆ ก็เป็นละโงกขาวเลยจ้ะพี่น้อง จ้า ถ้าชื่นชอบคลิปนี้ขอฝากกดไลค์ กดแชร์ กดติดตามให้ชีวิตเห็ดนำแน่เด้อจ้า ถ้ามาลุ้นในมื้อต่อไปอีกจ้ะพี่น้อง สิมีเห็ดอิหยังให้เก็บอีกเนาะจ้ะเนาะ ตอนนี้ก็บ่ายแล้วจ้ะ ค่ำแล้วจ้ะ สิกลับบ้านกันแล้วจ้า เบิ่งพี่น้อง งามอีหลีเด้อจ้ะเห็ดน่ะ จ้า สำหรับคลิปนี้ขอจบคลิปเพียงส่ำนี้ล่ะจ้ะ สวัสดีจ้า